사랑의 감정을 잊은 지 오래된 국문학 교수. 그 표현이 너무 어려운데. 제가 교수님 세워드릴게요. 더 이상은 참을 수 없게 된 그들. 구독과 좋아요는 저에게 큰 힘이 됩니다. 영상 재밌게 보시고 숫자 1을 댓글에 입력해 주세요. 당신의 소원이 이루어집니다. 첩비가 유리창을 얇게 적셨습니다. 은빛 물살이 지붕을 쓰다듬고 방 안종이와 잉크 냄새가 천천히 퍼졌습니다. 67의 한도윤은 창을 반쯤 열고 낡은 카디건의 단추를 하나 풀었습니다. 둥근 안경 너머의 눈빛은 고요했지만 오래 눌러둔 문장처럼 깊었고 손끝에는 만년필의 잔열이 남아 있었죠. 49의 서연은 코트를 의자에 걸고 목도리를 풀었습니다. 터틀넥의 목선 사이로 들숨과 날숨이 낮게 오갔고 그 호흡이 방의 박자를 정리했죠. 탁자 위 빈 페이지는 얇은 빛을 반사했고 잉크병은 아직 따뜻했습니다. 그는 연인에 대한 글을 쓰려 했습니다. 그러나 기억은 물가의 안개처럼 흐려졌고 마음의 온도는 손 닿을 듯 멀었죠. 문장들은 서로의 손을 잡는 법을 잠시 잊었고 펜촉은 종이 위에서 멈추었다 다시 움직였어요. 멈춤이 길어질수록 가느다란 떨림이 생겼고 떨림은 그의 숨을 조금씩 바꾸어 놓았죠. 감정부터 잡아볼까요? 방법을 잊었습니다. 제가 도와드릴게요. 잊힌 연애세포를 깨워드릴게요. 그 말이 방의 공기를 바꾸었습니다요. 보이지 않던 경계가 아주 얇아졌고 두 사람 사이의 거리에서 잔잔한 전류가 흘렀죠. 그녀는 그의 손등 위에 조심스레 손을 얹었습니다요. 손바닥과 손바닥이 맞닿는 얇은 온기가 손목으로, 어깨로, 가슴으로 길을 냈죠. 그는 서둘러 빼지 않았고 머무름이 길어질수록 문장들은 제자리를 찾아 돌아왔습니다. 말은 적었지만 의미는 많았고 의미는 온기로 설명되었죠. 지금 어떤가요? 조심스럽지만 돌아옵니다. 그럼 한 박자만 더요. 그녀는 그의 카디건 깃을 가만히 펴주었습니다. 손끝이 쇳골의 경계에서 잠깐 머물렀고 차가운 공기와 따뜻한 피부의 대비가 귀 뒤에서 얇게 번졌죠. 그는 눈을 감아 그 순간의 온도를 오래 저장하려 했습니다요. 창틈으로 바람이 들었고 종이가 숨을 쉬듯 들썩였죠. 들썩임에 맞춰 그의 가슴도 한 박자 느려졌고 느려진 박자에 방의 소리들이 자리를 바꾸었습니다. 그날 이후 둘은 장면을 걷듯 가까워졌습니다. 카페에서는 의자 사이 거리를 반 뼘씩 줄였고 도서관에서는 책을 건넬 때 손가락 길이를 반 박자만 줄였죠. 복도에서는 어깨와 어깨가 스칠 만큼 나란히 걸었고 스칠 때마다 주머니 속 손의 온기가 한 겹씩 두터워졌습니다. 그녀는 여백에 닿기 직전의 공기라고 적었고 그는 그 옆에 멈추지 않는 시선을 덧붙였죠. 단어가 단어를 바라보는 사이 마음은 서둘러 움직이지 않았습니다. 속도를 글과 맞추죠. 과열되면 쉽니다. 식으면 불씨를 살려요. 비가 창문을 톡톡 두드리던 늦은 오후 두 사람은 동시에 컵을 들었다가 동시에 내려놓았습니다. 유리와 책등이 스치는 작은 소리가 방 안에서 길게 울렸고 그 울림이 침묵의 가운데를 조금 들어 올렸죠. 그녀는 그의 손목을 살짝 들어 박동을 세보았습니다. 규칙적인 두드림이 손끝에서 팔목으로 건너갔고 그는 그 리듬에 자신의 숨을 맞추었죠. 맞춤은 집착이 아니었고 합이었으며 합이 깊을수록 거리의 선은 더 부드러워졌습니다. 이마로 시작해요. 왜 이마인가요? 첫 불꽃은 조용해야 오래가요. 그의 이마가 그녀의 이마와 조심스레 닿았습니다. 닿는 순간 눈은 자연스레 감겼고 감긴 눈 사이로 오래 미뤄둔 감정이 얇게 깨어났죠.
접촉은 불꽃이 아니라 잔불처럼 고르게 번졌고 잔불은 쉽게 꺼지지 않았습니다. 그는 그녀의 볼을 지나 턱선까지 시선을 천천히 끌고 가서 멈추었고 그 멈춤이 세 박자를 만들었죠. 그녀는 그의 귀 뒤에 걸린 머리카락을 정리하듯 손끝으로 가볍게 스쳤고 스침이 말보다 또렷한 대답이 되었습니다. 어느 밤 오래된 영화관에 함께 앉았습니다. 마지막 회차 객석은 텅 비었고 스크린의 빛만 숨을 쉬었죠. 그녀는 옆자리 팔걸이를 접고 어깨를 그의 어깨에 조심스레 기댔습니다. 그는 흔들리지 않게 몸을 맞추었고 화면보다 뚜렷한 것은 좌석 사이를 흐르는 체온의 교환이었죠. 손가락이 손가락을 찾을 때 둘 모두 말하지 않았습니다. 대신 손의 모양을 바꾸어 서서히 맞물렸고 맞물림이 길어질수록 심장은 더 고르게 움직였죠. 과하지 않나요? 지금은 충분합니다. 그럼 여기서 멈춰요. 내일을 위해요. 겨울의 끝에서 그녀가 말했습니다. 바다가 필요하다고요. 수평선이 마음을 정리해 준다고요. 두 사람은 바닷가 작은 숙소로 향했고 창을 반쯤 열어 파도 소리를 들었습니다. 방의 등을 낮추자 천장이 호흡하듯 밝고 어두워졌고 그 호흡에 맞춰 그림자가 길어졌다 짧아졌죠. 그녀는 그의 넥타이를 풀어주었습니다. 매듭이 풀릴 때마다 오래 붙들었던 단단함이 느슨해졌고 느슨함이 자리 잡자 마음은 더 깊어졌죠. 그는 그녀의 목 뒤에 엄지를 천천히 굴렸고 미세한 압력이 어깨를 지나 허리께에서 가만히 멈추었습니다. 그 멈춤이 세기를 열었죠. 오늘은 당신이 첫 줄을 써요. 어디서부터요? 여기 손이 머무는 자리에서요. 그는 노트를 펴고 적었습니다. 사랑은 크게 밀지 않고 오래 받쳐주는 일. 그녀는 소리내어 그 문장을 다시 읽고 그의 턱선에 아주 부드럽게 입을 맞추었죠. 첫 입맞춤은 허락의 다른 이름이었고 허락은 서두르지 않는 약속이었습니다요. 이어진 입맞춤은 조금 더 길었고 그 다음은 아주 천천히 숨을 나누는 방식으로 이어졌죠. 입술 사이 온도는 과시하지 않았지만 충분히 높았고 그 온도를 잃지 않기 위해 둘은 손의 위치를 자주 확인했습니다. 확인은 욕망을 막지 않았고 욕망은 확인 덕분에 고요해졌죠. 그는 그녀를 품에 끌어 침대 모서리에 나란히 앉았습니다. 스프링 깊은 곳으로 무게가 천천히 내려갔고 무릎과 무릎이 바르게 닿았죠. 그녀는 그의 셔츠 단추를 맨 윗칸만 풀고 멈추었습니다. 멈춤이 주는 여백에 둘의 숨이 정리되었고 정리된 숨은 다시 온도를 올렸죠. 그는 그녀의 손을 잡아 자신의 심장 자리에 천천히 올렸고 고르게 뛰는 박동이 손끝에서 문장으로 옮겨졌습니다. 여기 들리죠? 네, 아주 분명히요. 분명하면 충분합니다. 충분해서 아름다워요. 그녀는 등을 완전히 눕히지 않았고 그는 성급히 밀지 않았습니다. 서로의 옆에 반드시 기대어 뺨과 뺨이 부드럽게 스치는 길을 오래 걸었죠. 때로는 그녀의 손이 그의 옆구리 선을 따라 내려가다 멈추었고 멈춘 자리에서 고요가 한 번 더 심호흡을 했습니다. 때로는 그의 손이 그녀의 허리선과 옷자락 사이에서 낮게 머물렀고 머무름이 길수록 마음속 문장들은 더 또렷해졌죠. 키스는 짧아졌다 길어졌다 하며 파도와 호흡을 나누었고 서로의 체온은 섞였지만 성급히 섞이지 않았습니다. 섞임보다 중요한 것은 끝난 후의 평온이었죠. 조금만 더. 네, 그러나 돌아올 길을 남겨요. 항상 남깁니다. 그래야 계속 갈 수 있으니까요. 밤은 어둡게 내려왔고 등불을 한 칸 더 낮추자 침대 가장자리의 천이 잔잔히 흐렸습니다. 어둠은 숨을 낮추게 했고 낮아진 수미로 손의 지도가 겹쳐졌죠.
정직한 손길과 정직한 멈춤, 합의된 속도와 합의된 방향이 포개지며 조용한 음악이 되었어요. 음악은 소리보다 진동으로 오래 남았고 진동은 새벽 유리창의 얕은 김으로 매달렸습니다. 불을 다시 켰을 때 서로의 얼굴에는 피곤보다 안심이 먼저 있었고 안심은 욕망의 반대가 아니라 짝이었습니다. 짝이 맞춰지자 문장은 더욱 깊어졌죠. 다음 날 아침 그는 그녀의 머리칼을 손으로 빗어주었고 그녀는 그의 카디건 주름을 펴주었습니다. 일상의 손길들 안에 전날의 열기가 바늘끝만큼 남아 있었고 바늘 끝의 열은 과시 없이 오래갔죠. 두 사람은 카페 구석의 자리를 자주 골랐고 출입문 종이 울릴 때 동시에 고개를 들었습니다. 그는 그녀의 컵을 자신의 쪽으로 더 당겨주었고 그녀는 그의 안경을 닦아 건넸죠. 손수건이 오가는 짧은 시간의 하루는 깊어졌습니다. 글은 한층 농밀해졌습니다. 키스라는 단어 대신 숨의 무게를, 침대라는 단어 대신 어깨의 각도를 벗는다. 대신 풀린 단추 하나와 느슨해진 매무새를 썼죠. 문장은 더 많이 보여주되 덜 말했고 독자가 들어와 함께 숨쉴 여백을 남겼습니다. 남겨진 여백에서 체온은 스스로 높아졌고 높아진 체온은 무리지어 떠들지 않았죠. 그녀는 원고를 읽다 몇 군데 손가락을 대고 고개를 끄덕였고 그는 그 지점을 오래 바라보았습니다. 여기 더워요. 줄일까요? 아니요. 이 정도가 좋아요. 뜨겁지만 깨끗해요. 깨끗한 뜨거움이라. 우리에겐 그게 맞아요. 마지막 장이 남은 밤 비가 다시 왔습니다. 그는 온점을 찍기 전 긴 숨을 들이켰고 그녀는 옆에서 창을 조금 더 열었습니다. 커튼이 파도처럼 움직였고 종이가 얇게 떨렸죠. 그는 펜을 내려놓고 그녀의 손을 끌어 자기 무릎 위에 올렸습니다. 그녀는 손을 빼지 않았고 대신 손목을 그의 허벅지에 바르게 놓아 무게를 나누었죠. 무게의 정직함이 둘 사이를 더 깊게 진정시켰고 진정 속에서 마지막 온점이 조용히 찍혔습니다. 끝났습니다. 축하해요. 당신 덕분이에요. 서로 덕분이죠. 출판사에 원고를 보낸 날 두 사람은 오래된 다리를 걸었습니다. 해는 늦게 졌고 바람은 아직 차가웠죠. 주머니에서 손을 빼며 서로의 손등을 가볍게 스쳤지만 오래 잡지 않았습니다. 잡지 않음이 약속의 다른 얼굴임을 이미 배웠으니까요. 다리 한복판에서 둘은 멈춰서서 서로의 눈을 바라보았습니다. 그녀의 눈에는 겨울밤 불씨 같은 잔열이 남아 있었고 그의 눈에는 봄비 같은 장광이 맴돌았죠. 그는 고개를 숙여 그녀의 볼에 한 번, 입술에 한 번, 목 옆선에 아주 얕게 한 번 입을 맞추었습니다. 얕음이 깊음을 대신했고 대신한 깊음은 더 오래 남았죠. 낭독회에서 그는 작업기를 말했습니다. 감정의 체온을 회복하기까지 얼마나 많은 여백과 멈춤이 필요했는지 그 여백을 함께 지켜준 동행이 그를 어디까지 데려갔는지요. 박수 소리가 이어졌고 끝난 뒤 복도 끝에서 두 사람의 눈이 다시 마주쳤습니다. 사람들 사이를 지나며 살짝 손등을 스쳤고 스침만으로도 충분한 전류가 흘렀죠. 그 밤 둘은 아무도 보지 않는 골목 벤치에 나란히 앉아 고개를 맞댔습니다. 그의 손이 그녀의 허리 뒤로 가서 등받이와 사이를 받쳐주자 그녀는 편안히 숨을 내쉬었죠. 숨의 길이가 길어질수록 입술은 천천히 가까워졌고 가까워지는 동안에도 합의의 리듬은 어긋나지 않았습니다. 키스는 조용했지만 깊었고 깊었지만 조심스러웠죠. 여름의 첫 비가 내리던 밤 창을 반쯤 열고 둘은 나란히 누웠습니다. 불을 더 낮추자 방이 낮은 숨을 쉬었고 낮은 숨 위에 손의 방향이 작게 바뀌었죠. 그는 그녀의 손목을 입술로
가볍게 눌러 박동을 확인했고 그녀는 그의 가슴 위에 뺨을 얹어 박자를 맞추었습니다. 옷은 모두 벗겨지지 않았고 단추 몇 개가 자연스레 풀렸으며 선들은 느슨해졌죠. 느슨함은 방종이 아니라 신뢰였고 신뢰는 온도를 지켜주었습니다. 서로의 허리를 감싸는 팔의 각도, 허벅지와 허벅지가 만드는 조심스러운 교차, 손바닥 아래서 전해지는 근육의 미세한 떨림이 반복되며 심장을 길게 흔들었죠. 더 갈까요? 네, 그러나 돌아올 길을 남겨요. 항상 남겨둡니다. 그래야 계속 갈 수 있으니까요. 서늘한 새벽빛이 창가에 번질 때 그는 노트에 한 줄을 더 남겼습니다. 사랑은 세게 쥐는 힘보다 오래 받쳐주는 힘이 멀리 간다고요. 그녀는 그 문장을 소리내어 읽고 아래에 덧붙였습니다. 우리는 오래 받쳐주는 쪽을 택했다고요. 둘은 펜을 덮고 창을 닫았습니다. 방의 온기는 또렷해졌고 말 대신 고요가 자리를 잡았죠. 고요가 깊어질수록 가까움은 더 어려지지 않았고 가까움은 조용할수록 단단해졌습니다. 그날 이후에도 두 사람은 오늘의 체온으로 내일을 썼습니다. 거리는 무너지지 않았고 온도는 과열되지 않았죠. 멈춤은 끝이 아니라 다음을 부르는 쉼표였고 쉼표 뒤에 오는 말들은 서로를 다치게 하지 않았습니다. 누군가에게 조용한 이야기일지라도 둘에게는 충분히 뜨거운 삶이었죠. 그의 머리는 더 휘어졌고 그녀의 눈빛은 더 단단해졌습니다. 그러나 손의 온도는 언제나 같은 결을 유지했죠. 닿지 않아도 전해지는 결, 닿으면 더 고요해지는 결. 그 결이 두 사람을 오래 데려갔고 오래 가는 동안 둘은 서로를 가볍게 했습니다. 마지막으로 비가 그친 저녁, 두 사람은 창틀에 팔꿈치를 괴고 나란히 서서 젖은 거리를 바라보았습니다. 빗물이 도랑을 지나며 낮게 소리를 냈고 하늘은 얇게 열렸죠. 그녀가 낮은 목소리로 말했습니다. 지금이 제일 좋다고요. 그는 고개를 끄덕였습니다요. 지금이 가장 멀리 간다고. 그녀가 그의 어깨에 얼굴을 살짝 기대었고 그는 그 무게를 익숙하게 받쳐주었습니다. 번개가 멀리서 아주 작게 빛났고 그림자도 작게 흔들렸죠. 흔들려도 무너지지 않는 거리, 뜨겁지만 깨끗한 온도, 야릇하지만 단정한 숨. 그 모든 것이 두 사람을 지켜주었고 지켜진 마음이 새 첫 줄을 부드럽게 불렀습니다. 이제 새로운 첫 줄을 써요. 당신이 먼저요. 그럼 이렇게요. 우리는 사랑을 과장하지 않되 숨을 아끼지 않겠습니다. 그리고 오늘의 체온으로 내일을 씁시다. 네, 지금 여기서. 가을이 들어설 무렵 낙엽이 바람의 속도를 바꾸었습니다. 둘은 공원 가장자리 벤치에 나란히 앉아 책을 펼쳤고 서로의 문장을 소리내지 않고 입술로만 흘렸죠. 입술이 만든 무언의 움직임이 가벼운 춤처럼 오갔고 춤이 길어질수록 시선은 낮아졌습니다. 그는 책장을 넘기며 그녀의 손등 가까이에 손을 두었고 손과 손 사이 공기의 폭이 서서히 좁아졌죠. 좁아지는 동안 둘은 아무 말도 하지 않았습니다. 대신 어제와 오늘 사이의 온도를 천천히 비교했죠. 오늘의 온도는 어제보다 반걸음 더 따뜻했고 그 반걸음이 충분했습니다. 늦은 밤 그들은 그의 서재에서 차를 데웠습니다. 주전자에서 처음 나는 미세한 소리, 끓어오르기 전에 잔잔한 떨림, 뚜껑, 가장자리의 얇은 김까지 모두 귀로 적었죠. 그녀는 찻잔을 그의 앞에 밀어놓고 손등으로 잔의 바닥을 눌렀습니다. 뜨거움이 피부를 통해 나뉘는 동안 그는 잔 표면에 맺힌 작은 원들을 세었습니다. 원 하나마다 숨을 하나 얹었고 숨이 쌓일수록 둘의 이야기에는 여백이 늘어났죠. 여백은 결핍이 아니었고 다음을 부르는 자리였습니다.
오늘의 문장을 하나만 남겨요. 무엇으로요? 감각으로요. 둘은 창가에 서서 밤 공기를 적셨습니다. 그녀는 눈을 감고 손가락으로 허공에 원을 그렸고 그는 그 원의 끝을 엄지로 받아 작은 표식을 만들었죠. 표식은 사라지기 쉬웠지만 사라지기 전까지는 충분히 선명했습니다. 그녀가 한 발 가까이 다가와 그의 손목을 감쌌고 그는 그 손을 따라 팔꿈치를 굽혀 어깨선에서 멈췄습니다. 멈춤은 조급함의 반대였고 기다림의 다른 이름이었죠. 다음 주말 둘은 산의 낮은 오솔길을 걸었습니다. 햇빛이 나뭇잎을 통과해 손등 위로 부서졌고 부서진 빛이 매번 다른 무늬를 만들어 주었죠. 그녀가 물었습니다. 혹시 두려움이 남아있냐고요? 그는 솔직히 고개를 끄덕였습니다. 두려움이 남아있어도 괜찮다고 했고 괜찮다는 말이 체온을 한 번 더 높였죠. 그녀는 손가락 두 개로 그의 손등을 가볍게 눌렀고 그는 그 압력을 기억에 고정했습니다. 멈추고 숨을 맞춰요. 하나, 둘, 셋. 같아졌어요. 그래서 더 멀리 가요. 산 아래 작은 카페에서 빵을 나누어 먹었습니다. 빵결 사이로 나온 따뜻함이 손끝에 닿을 때마다 둘은 동시에 웃었죠. 웃음은 설명이 필요 없는 합이었고 합은 문장을 나란히 걷게 했습니다. 돌아오는 길 전철의 흔들림에 맞춰 어깨가 한 번씩 닿았고 그 다음이 반복될수록 불안이 사라졌죠. 불안이 사라진 자리에 남은 것은 조율된 호흡이었어요. 그는 창밖에 불빛을 세며 마음의 속도를 낮추었고 그녀는 그의 호흡을 듣듯 자신의 숨을 정리했죠. 겨울 초입의 정전은 갑작스러웠습니다. 불빛이 꺼진 방에 촛불 하나가 켜졌고 작은 불꽃이 방의 중심을 만들었죠. 둘은 촛불을 사이에 두고 마주 앉았습니다. 그림자가 벽지 위에서 천천히 흔들렸고 흔들림이 잔잔한 음악처럼 들렸죠. 그녀가 손을 뻗어 그의 손목 위에 올려두었습니다. 촛불은 두 손 사이에서 길을 잃지 않았고 불꽃의 높낮이는 호흡의 속도와 닮아갔죠. 그는 촛불 너머로 그녀의 눈을 보았고 눈은 밝지도 어둡지도 않게 균형을 잡고 있었어요. 불을 더 키울까요? 아니요, 이 정도면 충분해요. 그럼 더 가까이. 네, 하지만 천천히요. 그는 촛불을 들고 그녀 곁으로 이동했습니다. 불꽃이 흔들리며 벽에 새로운 그림자를 만들었고 새로운 그림자는 낯설지 않았죠. 둘은 어깨가 살짝 닿게 앉았고 촛농이 잔으로 떨어지는 소리를 가만히 들었습니다. 그녀는 그의 손바닥을 뒤집어 선을 하나씩 어루만졌고 그는 손바닥의 지도에서 길을 찾듯 엄지를 천천히 움직였죠. 어느 순간 촛불이 짧게 흔들렸고 그 흔들림이 마치 신호처럼 둘의 이마를 다시 가깝게 하였어요. 이마가 닿자 불꽃이 고르게 섰고 고른 불꽃은 고른 마음을 남겼습니다. 초봄 비가 그치고 햇빛이 얇게 번질 때 둘은 시장 골목을 걸었습니다. 생선 가판대의 반짝임, 과일 상자의 향, 방앗간의 뜨거운 김까지 모든 감각이 바쁘게 오갔죠. 그녀는 작은 꽃다발을 골라 그에게 건네며 말했습니다. 오늘의 냄새를 기록하자고요. 그는 꽃잎 표면의 보송함을 살피며 고개를 끄덕였죠. 보송함이 사라지기 전에 문장으로 옮겨두자고요. 그날 밤 그의 책상에는 꽃잎 두 장이 책갈피처럼 눕혀졌고 그 사이로 얇은 향이 오래 흘렀습니다. 어느 저녁 두 사람은 음악을 틀지 않기로 했습니다. 대신 창밖의 바람과 이따금 지나가는 차의 소리가 리듬을 맡았죠. 그녀는 양손을 그의 어깨에 올리고 발끝으로 살짝 올라섰습니다. 그는 허리를 낮춰 균형을 맞추었고 둘은 음악 없이 천천히 한 바퀴를 돌았죠.
돌면서 서로의 숨이 가벼워졌다, 무거워졌다를 반복했고, 반복이 끝났을 때 어지러움 대신 평온이 남았어요. 평온은 그들에게 가장 야무진 선물이었고, 선물은 다음 문장을 부르는 초대장이었죠. 낙엽이 모두 떨어진 뒤에도 공기는 나무 냄새로 가득했습니다. 둘은 오래된 도서관 2층 창가에 앉아 각자의 노트에 오늘의 촉을 적었습니다. 종이의 바스락거림, 연필촉에 부서지는 미세한 입자, 손등에 내려앉는 먼지의 가벼움까지 놓치지 않으려 했죠. 그녀는 글의 여백에 작은 점을 찍었고 그는 그 점 곁에 아주 짧은 선을 붙였습니다. 점과 선이 문장을 만들 때 둘은 동시에 미소를 지었죠. 이 정도면 남죠. 네, 오래 남아요. 오래 남는 건 늘 조용해요. 조용해서 멀리 가요. 여름 문턱에서 해가 느리게 지는 날 저녁 두 사람은 천천히 걸었습니다. 그늘과 빛이 번갈아 몸을 덮었고 번갈아 덮일 때마다 체온은 오르내렸죠. 그녀는 물었습니다. 오늘의 우리를 하나의 감각으로 요약하자면 무엇이냐고요. 그는 대답했습니다. 땀과 바람 사이라고요. 그녀는 웃었고 웃음은 바람보다 먼저 피부를 식혔죠. 식힌 뒤 남는 온도, 그 온도가 바로 오늘이라고요. 그날 밤 창을 열어둔 채 잠깐 불을 껐습니다. 바깥에서 풀벌레 소리가 들어왔고 방 안에서는 얇은 시트가 조용히 움직였죠. 그는 그녀의 손목을 한 번 더 입술로 눌러 박동을 확인했고 그녀는 그의 등 위에 손바닥을 넓게 얹어 호흡을 고르게 했습니다. 옷서픈 다시 느슨해졌고 느슨해진 선들이 겹쳐 조용한 무늬를 만들었죠. 무늬는 정갈했고 정갈함이야말로 그들의 노골이었습니다. 끝난 뒤 남은 고요가 따뜻했고 따뜻함이 곧 안심이었고 안심이 다시 글로 돌아왔죠. 시간이 조금 더 흘렀습니다. 그는 더 희어졌고 그녀의 눈빛은 더 깊어졌습니다. 그러나 손의 결은 변하지 않았죠. 닿지 않아도 전해지는 결, 닿으면 더 고요해지는 결. 두 사람은 오늘의 체온으로 내일을 계속 썼습니다. 과열되면 쉬고 식으면 불씨를 살리고 멈추면 멈춘 자리에서 서로를 기다렸죠. 기다림은 오래 배운 기술이었고 가장 덜 아픈 선택이었어요. 그리고 어느 날 저녁 비가 아주 가늘게 내릴 때 둘은 같은 창가에 서서 바깥을 보았습니다. 그녀가 말했습니다. 지금이 제일 좋다고. 그는 대답했습니다. 지금이 가장 멀리 간다고. 둘은 잠깐 서로를 바라보다가 동시에 고개를 숙였고 같은 속도로 방을 걸어 나왔죠. 문이 닫히는 소리는 낮았고 마음의 소리는 길었어요. 길어진 마음이 새 첫 줄을 부드럽게 불렀습니다. 지금 여기서라고요. 초겨울의 워크숍에서 그는 작은 강연을 맡았습니다. 의자들이 반원으로 놓였고 공기에는 갓 포개놓은 종이의 냄새가 났죠. 그는 감각의 기록에 대해 말했고 그녀는 맨 뒷줄에서 조용히 메모했습니다. 강연이 끝난 뒤 사람들은 질문을 남겼고 마지막 질문이 끝나자 그녀가 천천히 다가왔죠. 그녀는 자신의 메모 중 한 구절을 펼쳐 보이며 말했습니다. 숨의 사이라고 적었다고요. 그는 그 단어를 오래 보았습니다. 사이가 곧 자리라고, 그 자리에서 말이 자란다고요. 둘은 강연장 바깥 계단에 나란히 앉아 늦은 공기를 마셨습니다. 계단의 차가운 감촉이 허벅지를 통해 천천히 올라왔고 차가움이 올라올수록 마음은 또렷해졌죠. 그녀가 손등으로 계단 모서리를 쓸자 아주 작은 가루가 손끝에 묻었고 그는 손수건을 꺼내 그 가루를 닦아주었습니다. 닦아주는 동작이 지나치게 들뜨지 않도록 그는 일부러 속도를 늦추었죠. 늦춘 속도 속에서 손수건의 결이 두 사람의 박동과 비슷해졌습니다.
편지를 쓸까요? 네, 그러나 보내지 않는 편지로요. 그럼 오늘의 촉만 적어요. 그리고 서로에게 읽어줘요. 그날 밤 두 사람은 나란히 앉아 각자의 편지를 썼습니다. 그는 종이에 펜촉을 아주 가볍게 대고 종이가 받아들이는 힘을 확인했죠. 그녀는 단어 사이 간격을 넓혀 숨을 만들었고 그 숨을 다시 문장으로 돌려보냈습니다. 읽는 시간에 둘은 서로의 편지를 교차해 들었고 목소리는 낮았으며 끝에 울림은 길었죠. 보내지 않는 편지는 도착하지 않지만 도착하지 않음으로써 더 오래 남았습니다. 초승달이 얇게 걸린 밤, 도시 전차가 사뿐히 레일을 지나갔습니다. 둘은 창가 좌석에 앉아 같은 창문을 보았죠. 유리 속에 겹쳐진 두 사람의 반사상이 한 번은 하나로, 한 번은 두 개로 나뉘었어요. 그는 유리의 창기를 손등으로 잠깐 느꼈고 그녀는 그의 손등 옆에 손을 폭에 얹었습니다. 말은 없었지만 그 겹침이 충분한 문장이 되었죠. 역이 가까워질 때마다 조명이 바뀌었고 조명이 바뀔 때마다 서로의 눈이 짧게 흔들렸습니다. 흔들림은 불안이 아니라 생기였고 생기는 온도를 너무 빠르게 올리지 않도록 부드럽게 눌렀죠. 봄비가 유리천장을 두드리던 카페에서 둘은 나란히 앉아 빗소리를 들었습니다요. 커피 표면에 동그라미가 한 번씩 일렁였고 일렁임이 멈출 때마다 서로의 손가락이 컥 가장자리를 따라 움직였죠. 그녀는 자신의 엄지로 그의 집게손가락 마디를 천천히 눌렀고 그는 그 압력을 따라 숨을 들이마셨습니다. 들숨과 날숨이 컵의 원을 닮아갔고 닮아갈수록 마음은 단정해졌죠. 우리가 쓰는 건 결국 박자네요. 네, 박자와 온도요. 박자가 너무 빨라지면요. 숨을 늘려요. 한여름의 더위가 오기 전 둘은 강변 데크 위를 걸었습니다. 나무 판자의 거친 결이 신발창을 통해 올라왔고 올라올 때마다 발걸음은 안정되었죠. 그녀가 모서리에서 멈춰 강을 내려다보았습니다. 물결이 햇빛을 깨작이며 반짝였고 반짝임마다 가는 소리가 들렸죠. 그는 그녀의 어깨선 뒤편에 손을 가만히 얹었습니다. 얹자마자 손의 무게가 강가의 바람과 합쳐져 균형을 만들었고 그 균형이 마음을 멀리 데려갔습니다. 밤이 내려오자 둘은 다시 그의 서재로 돌아왔습니다. 창문은 반쯤 열려 있었고 커튼은 바람에 맞춰 작은 파도를 만들었죠. 그는 새 종이를 꺼내 첫 줄을 세웠고 그녀는 책상 모서리를 손끝으로 다독였어요. 다독임은 무언의 응원이었고 응원은 과감하지 않은 용기였죠. 둘은 서로를 보지 않고도 같은 문장을 떠올렸습니다. 지금 여기서라고요. 그는 마지막으로 말했습니다. 사랑을 장식하지 않고 기록할 수 있어 행복하다고요. 그녀는 대답했습니다. 기록이 우리를 지켜주었다고요. 둘은 동시에 숨을 들이마셨고 들이마신 숨의 길이가 같아질 때까지 기다렸죠. 기다림 끝에서 그들은 가만히 미소 지었습니다. 미소가 말이 되었고 말이 약속이 되었죠. 약속은 소란스럽지 않았으며 조용함 속에서 더 멀리 갔습니다. 그리고 아주 느린 밤, 둘은 침묵을 반으로 나누어 각자의 쪽에 놓았습니다. 반의 경계는 흐릿했지만 흐릿함이 불안을 부르지 않도록 손의 온도를 서로 확인했죠. 확인은 합의였고 합의는 가까움을 더욱 고요하게 만들었습니다. 그 고요 위로 아주 작은 빛이 떠올랐고 그 빛이 방을 다 비추기도 전에 두 사람의 마음은 이미 같은 방향을 보고 있었죠. 가을이 다시 돌아오자 공원엔 얇은 안개가 깔렸습니다. 둘은 같은 벤치에 앉아 아무것도 읽지 않고 앉아 있었죠. 읽지 않는 시간이야말로 가장 많이 읽는 시간임을 서로 알고 있었어요. 그녀가 손바닥을 펼쳐 보이며 말했습니다. 오늘은 아무것도 쓰지 말자고요.
그는 고개를 끄덕였고 대신 손바닥의 결을 한 줄씩 더듬었습니다. 선과 선 사이에 미세한 골짜기가 손끝에서 작은 강처럼 흘렀고 그 강은 말없이 두 사람의 심장으로 흘러들었죠. 멀리 운동장의 스피커가 낮게 울렸고 울림은 금세 사라졌습니다요. 사라진 자리엔 조용한 바람이 들어와 두 사람의 어깨 사이를 천천히 채웠죠. 그는 그 기척을 문장으로 옮기지 않았습니다. 오늘만은 기록 대신 기억으로 남기자고요. 그녀도 웃으며 고개를 끄덕였고 둘은 같은 방향으로 한동안 아무 말 없이 하늘을 보았습니다. 그 하늘은 오래전과 닮았고 내일의 색을 품고 있었죠. 닮았지만 같지 않은 하늘 아래서 둘은 다시 한번 조심스레 손을 맞잡았습니다. 맞잡은 손이 뜨겁지 않도록, 그러나 식지 않도록 숨을 길게 고르며요. 저녁이 내려앉아 창틀에 다시 기대었습니다. 바람이 커튼 끝을 살짝 끌어당겼고 놓인 순간 얇은 파도가 생겼죠. 그는 낮게 말했습니다. 오늘의 우리를 한 단어로 남기자고요. 그녀가 대답했습니다. 숨결이라고요. 둘은 그 말이 사라지기 전에 한 번 더 숨을 맞추었고 맞춘 숨을 조용히 놓아보냈습니다. 놓인 숨이 방을 한 바퀴 돌아 나갈 때까지 아무 말도 덧붙이지 않았죠. 덧붙이지 않음이 곧 완성이라는 것을 두 사람은 이제 알고 있었어요. 밤은 깊었지만 마음은 서두르지 않았습니다. 두 사람의 손이 잠시 떨어져도 온도는 그대로였죠. 그는 창을 닫고 그녀는 등을 펴고 동시에 고개를 끄덕였습니다. 내일도 오늘처럼 느리되 분명하게요. 그리고 서로를 가볍게 안았습니다. 한 박자 더요. 지금이요.